এতক্ষণ তো নারীর বন্নাই গইজ্জি। ইয়া তো গরা ফরেদ্দে বউঅর বন্নাই। হ্যাঁ? আবিয়াতর বন্নাই গইজ্জি, ইয়া গরা ফরেদ্দে বউঅর বন্নাই। কিয়ল্লাই, বউ কি হারাফ অইয়ে দে নাকি জামাই হারাফ অইয়ে দে? জামাই হারাফ অইলে কি বউঅর বন্নাই গইত্তো না? বউ হারাফ অইয়ে দে তো বউঅর বন্নাই গরা ফরে। হ্যাঁ? আসলে তোঁয়ারারে যদি সারাদিন ভর রাঁধি বাড়ি হাবাইলেও তোঁয়ারার নাম ভালাই ন ফাইয়ুম, ন বুঝো? ইয়ানো ঠিক আছে নি, তবে হামাই ন অইলে তো মাগা ফরে। হ্যাঁ? তো মাগি মাগি হামাইতে অইলে বউত নাই রে। এবার কেন? Hello, hello. ইয়া। হ্যালো। ইক্কা সইয়া। হ। আসলে আঁরার বদনাম গরন ইয়ান তো তোঁয়ারার স্বভাব, ন বুঝো? ইয়া নয়, সমঝোতা যদি থাকে, মানি লওয়া যায়। যদি নিয়তর বাইরে থাকে কি মানি লওয়া যাইবো না? হ্যাঁ? কেনে দে? হনো কিয়া ন হঅ দে নিজর বউঅর বন্নাই গইজ্জো, হনো কিয়া বিচার দিতো জানে? আঁই কি তোঁয়ার ঘর সংসার দুয়ো তিন্নো ফোয়া সার হার হার গই দে তো বউ দি ফেলার দে না মাইনষে, আইলে আধার আধার নাই নে, মেম্বার সাব বিচার গরের দে না। এডে শুধু মাইয়াফোয়াইন্তর দোষ নয়, মরদফোয়াইন্তর দোষ আরো বেশি। তারা ঘরর মাঝে বেডি রাখিয়েরে দুয়া চাইর গালর লাইন লাগা দে বাদ দে। ইয়ান বউত ভালা আছে, বউ ঘরত লাগি গইজ্জে। হ্যাঁ? তবে বেডা ঘরত লাগি রইছে, বেডি বাদি যাগই, তো ইয়ান কেন দে? এ দুনিয়াত চাইরগো বিয়া গরি গেরে। তোঁয়ারা যদি ঘরত বউ রাখি বাদ দি তিন্নো চাইর গালর লাইন লাগাইতে, আঁরা কেন অই দে? নারী পুরুষ সমান অধিকার। কেন সমান অধিকার অইবো? দুগো বেডা লই উগ্গো বেডি সংসার গরতে হনো প্রমাণ আছে না? আছে। হডে? হন হাদিসত? কিন্তু উগ্গো বেডায়ে চাইরগো বিয়া গরিয়েরে এহন গান গাইলাম তো নাই, কিন্তু ঘর ইবার জায়েজ আছে। ঠিক আছে না? তুই ইয়ান তো আল্লাহ আরো ন দে তোঁয়ারারে, তোঁয়ারা দুনিয়া শিক্ষা লই পাইবা না। ইয়া ইল্লা হাজার হাজার আছে। তুই ইয়ান হইতো নয়, আসল হতা আন হই, কিল্লা বিচারত তো বারবার হইজ্জত দে। তোর হতা ন লার গম, হুনি মাথা অইল গরম। রাগ দেহাইলে ইতে তোরে তালাক দি ফেইল্লাম। কিল্লা? কিল্লা মানে? এত সাহস না? আলো মিল তুই তালাক দিয়া বলছো মতন আই দিয়ে পয়সা খরচ গরি গরু তোঁয়ারে মেজান হাবাইয়েরে বউ আনি দিয়ে নিলে তালাক দে নাকি? ইক্কা সইয়া। 20 লাখ টিয়া কাবিন লই দুন জমা আছে না দিব? ই নাই বুঝরে, অর্ধেক বাকি অর্ধেক নগদ দিন আতো দিবলা তৈয়ার আছে। ফাজলামি ন গইজ্জো। হ্যাঁ? আঁই এনে ন যাইয়ুম। কেন যাইবা? বিচার ঘুরাইয়ো। এই আঙ্গুল দি। এই, পাড়ার মানুষ বেগ্গুনে নি টসা দেহাইয়ো। আচ্ছা না? তো মিছা নে? হ্যাঁ? এল্লা গইল্লা ন দেহাইয়ুম না টসা। বেডির হতা ন লার গম, হুনি মাথা অইল গরম। রাগ দেহাইলে ইতে তোরে তালাক দি ফেইল্লাম। এই, রাগ দেহাইলে ইতে তোরে তালাক দি ফেইল্লাম। আঁই এনে ন যাইয়ুম, তোলাই বিচার ঘুরাইয়ো। আঁই এনে ন যাইয়ুম, তোলাই বিচার ঘুরাইয়ো। এই পাড়ার মানুষ বেগ্গুনে নি টসা দেহাইয়ো। এই পাড়ার মানুষ বেগ্গুনে নি টসা দেহাইয়ো। দেহাইতাম হইছি। বিচারগান কেল্লা তো সবাই। কি? হ্যাঁ? দোসরা মাঝে বিচার আছে নাকি? হ্যাঁ? বিচার। আঁই তো এক্কান মিছা হতারে 1000 গান আঁসা হতা বানাই হইলেও বুঝাই রাইন্নে রে। এ থিয়ো। আঁই যদি দুষ গইল্লে, এডে আঁরার মেম্বার সাব আছে ভাই। এরা বান্ধিয়েরে লই যাইবো দে। তো লই যাও কেন? আর দুষ অইলে ন যাইবো না? জিয়াল ফাঁসি মরতো আল্লাহ এরা মাইয়াফোয়া হাঁড়ে, চাইয়ো। দুষ কি হুনো না? তোঁয়ারে ইক্কা হইলে উইক্কা যগই আর গরম ন তস। বিল্লা ঘরত মোবাইল লই লই হাল্লাই হতা হস। হনদিন হতা হইয়ি দে দেহ। প্রমাণ দেহাই হতা হইবো দে। ছবি দেহা দে না। দিনে রাইতে আছি তোঁয়ার সংসারি সামলাই। এই মানা মতে বললাম গাইলে হাতে বালা নাই। বেডির ইক্কা হইলে উইক্কা যাগই আর ঘরত ন থাই। বিল্লা ঘরত মোবাইল লই লই হাল্লাই হতা হস। এই দিনে রাইতে আছি তোঁয়ার সংসারি সামলাই। আমার মানা মতে বললাম গাইলে হাতে বালা নাই। এগিন মাইনষরে হইলে সাগই হারইব শরম। আর কইতো? তুই বালা দে। এগিন মাইনষরে হইলে সাগই হারইব শরম। পাড়ার মানুষ বেগ্গুনে নি টসা হাছা নে? তই মিছা নে? আহো না। হুদা বেডার সুদা হতা হুনতে গম ন লাগে। এই এক টিয়া ন হামাই বেডা বেডি থাইতো চাই। কেন? ই কি হইল তোমার? কেনে? কেন মানে? তোঁয়ারার বেডির হামাই হদে ইয়ার আগতে হই গিয়ে তো না নাই? আঁই তো বেডির হামাই ন হাই তো মানা গরি দিলাম। নিজর গার উয়াত্তি ফরিবো দিয়ে। কি আঁর গার উয়াত্তি ফরিবো? আঁই এনে কি জবাব বেডির হামাই হাইতে বেশি জবাব দিন নেইলে আঁই বিচার দি। হ্যাঁ? এনে বিচার দি। হ্যাঁ? আঁই যদি বউ আনি হামাই হামাই নিলে, আঁই বউ আনি নে, আতুর অইতে, আতুর তো মাগি মাগি হাবার, তো তুই তো বউর হামাই না। তুই আর বউর হামাই না, আর সুদা গা, তুই সুদা না, তুই সুদা হ। তে না হামাই দে, হ, তাগি হ। জীবন একবারে শেষ গরি দিও ধরো না। তোর বাফর হামাই হাইতে নাকি আঁর হামাই হাই? সারা জীবন হাবাই তোরে নাম বালাই ন ভাই। হুদা বেডার সুদা হতা হুনতে গম ন লাগে। আবার এক টিয়া ন হামাই বেডা বেডি যাইতো চাই। তোর বাফর হামাই হাইতে নাকি আঁর হামাই হাই? সারা জীবন হাবাই তোরে নাম বালাই ন ভাই। তোর হতা কিন হতা আঁই রাখি দে গুফন। তোর হতা কিন হতা। আর কি হতা গুফন রাইক্কো দে? আঁই কি এডে হাল্লো ফেম বেগিন হইলে বিচার আলাইয়ে বান্ধিয়েরে আঁর আগর দিন নাকি হারাম। এ মাইয়াফুয়া পুলিশে তো হইতো না। মাইয়াফুয়াইন্তে যত মাইয়াফুয়া পুলিশ দি মারত দে। সব সময় ওই মেম্বার সাবে তোঁয়ারও চাবাইবো দে না, বুঝছো? আঁর কাছে আবার শুনো, যার দোষ তারও চাবাইবো দে। ইয়ান আর হই দে, তোর হতা কিন হতা আঁই রাখি দে গুফন, তোর হতা কিন হতা আঁই রাখি দে গুফন। এই পাড়ার মানুষ বেগ্গুনানি দশা দেহাইয়ো, এই পাড়ার মানুষ বেগ্গুনানি দশা দেহাইয়ো। বেডির হতা ন লার গম, কোনে মাথায় অইয়ে। মাথা গেল না? গরম অইয়ে। গরম না? বেডির হতা ন লার গম, কোনে মাথায় অইয়ে গরম। ওই রাগ দেখাইলে ইতে তোরে তালাক দি ফেললাম। ওই রাগ দেখাইলে ইতে তোরে তালাক দি ফেললাম। আঁই এনে ন যাইয়ুম, তুমি বিচার ঘুরাইয়ো। আঁই এনে ন যাইয়ুম, তুমি বিচার ঘুরাইয়ো। এই পাড়ার মানুষ বেগ্গুনানি দশা দেহাইয়ো। পাড়ার মানুষ বেগ্গুনানি দশা দেহাইয়ো। ওই রাগ দেখাইলে ইতে তোরে তালাক দি ফেললাম। এই পাড়ার মানুষ বেগ্গুনানি দশা দেহাইয়ো। রাগ দেখাইলে ইতে তোরে তালাক দি ফেললাম। পাড়ার মানুষ বেগ্গুনানি দশা দেহাইয়ো। রাগ দেখাইলে ইতে তোরে তালাক দি ফেললাম। আয় সাইন দেরে তুই কেন করে তালাক দে?